4대 2가 되었기 때문에 황기단이 이겼고 그런데 황금 굿즈를 드리는 그런 프로그램이기 때문에 어느 쪽에 또 드리느냐 이것도 중요한 문제거든요 끝까지 우리 팬에게 선물을 드려야죠 자 그러면 이번에 나올 두 사람 탑7 쪽에서는 저만 아끼는 줄 알았는데 우리 붐엠씨도 이분을 매일 찾는다고 들었어요 이분의 섬이 있었으면 좋겠어요 아 그래요? 이분만의 섬? 나상도 그렇습니다 자 우리 상도 나상도 나와주세요 나상 아일랜드 나상도 들어갑니다 나상 아일랜드 화이팅 화이팅 좋습니다 나상도의 상대를 이제 발표합니다 네 박구현씨만큼이나 트롯 DNA 만수르인 분이 나옵니다 벌써 이름이 들리는데요 임주리씨가 아주 사랑하는 아들입니다 가족 DNA 최아당입니다 징어소플라이터 제하입니다 제하 화이팅 화이팅 제하 저희가 이 두 분을 마지막에 붙인 이유는 특별히 오늘 두 사람의 선곡이 공통점이 있기 때문에 아 그래요? 저희가 같이 대결을 붙였습니다 선곡 먼저 들어볼까요? 그렇죠 자 제하 어떤 곡 준비했습니까? 어? 저는 우리 혜정 형님의 어? 사랑하는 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 이건 보창이고 사랑에게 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 진해성의 사랑에게 진해성씨의 노래를 가지고 왔습니다 나상도씨는요? 저는 정말 제가 좋아하는 작품을 가지고 왔는데 이 곡을 작곡하신 분이 진해성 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 오오오오 혜정이의 그 어느날이라는 곡을 그 어느날 들어보니까 좋아요 정말 좋아요 아니 진해성씨의 노래를 고른 이유가 있어요? 혜정이 형이 네 오늘 자기 노래 불러주면 나중에 또 제 노래도 잠깐만 아 서로도 에이 이런 거래하지 마요 거래하면 안 돼 왜 디를 해. 아 이러면 안 좋아요. 자 여기도 거래가 있었나요. 저는 밥 사준다고 했는데. 지금 진혜성 대첩입니다. 진혜성의 사랑에게 진혜성의 그 어느 날. 자 재하씨 먼저 시작합니다. 진혜성의 노래 사랑에게 음악 주세요. 사랑아 내 사랑아. 이제야 닿은 두 손. 놓지 말아요. 곁에 있어요. 내가 지켜줄게요. 사랑아 내 사랑아. 내 곁에 머물러줘. 영원한 내 사랑아. 와. 말할 수 없어서. 답답한 마음에. 한없이 지새우던 밤. 느낌이 다르다. 느낌이 다르다. 완전 다르다. 이제는 말해요. 두려운 마음 버리고. 함께 하자고. 보고 싶던 나의 말이. 틀린 건가요. 내 마음을 받아준 그대여. 사랑아. 사랑한단 말을 이제. 해도 될까요. 그대여. 그대 이제. 내 사람이니까. 사랑아 내 사랑아. 이제야 닿은 두 손. 놓지 말아요. 곁에 있어요. 내가 지켜줄게요. 사랑아 내 사랑아. 내 곁에 머물러줘. 영원한 내 사랑아. 와. 좋다. 노래 좋아. 이게 참 신기해. 우리 그림 그리는 사람에 따라 다 달라. 닿을 수 없었던. 그립던 시간이. 이제는 끝나가나 봐. 우리 약속해요. 서러운 마음 버리고. 영원한 자고. 그리고 Tanzi. 저희 멜론, 유리와. 우리. 우리 너무너무. 우리나라. 우리. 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 내 사람이니까 사랑하네 사랑아 이제야 다음 두 손 놓지 말아요 곁에 있어요 내가 지켜줄게요 사랑하네 사랑아 내 곁에 머물러줘 영원한 내 사랑 소중한 내 사랑아 소중한 내 사랑아 태하의 사랑에게 점수 확인합니다 어우 잘했다 잘했다 정수 확인합니다 황민환 마지막 주자 재하 몇 점입니까 906 906 아 괜찮을까 노래 참 좋다 노래 좋아요 재하 노래 너무 좋아 만족합니다 진혜성 만족합니다 이제 나상도가 또 진혜성 씨 노래 부릅니다 그 어느 날 음악 주세요 자 같이 응원하자 잠시만 1, 2, 1 어디 선 감아 두쳤었지 길을 가다 잠깐 스쳐 지나갔지만 아직 깡지쳐지지 않네 꽃을 보듯이 꽃을 보듯이 너를 도왔지 꽃을 보듯이 너를 도왔지 나를 보며 웃는 그 미소도 지나치던 너희의 그 향기도 너무너무 생각이 난다 떠오르는 너희의 모습은 그 어느 날 너희의 모습은 순수한 미소뿐이네 그 어느 날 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 그날로 내가 돌아갈 수 있다면 보고 싶은 내 마음은 내 마음은 구름 위에 있을까 바람 위에 띄울까 그 어느 날 나의 멋진 여인아 아! 정수로! 야! 아! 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 어디선가 마주쳤었지 아! 길을 가다 잠깐 스쳐 지나갔지만 아직까지 지쳐지지 않네 꽃을 보듯이 너를 도왔지 나를 보며 웃는 그 미소도 지나치던 너희의 그 향기도 너무너무 생각이 난다 나를 보며 웃는 그 미소도 생각이 난다 생각이 난다 생각이 난다 그 어느 날 너희의 모습은 그 어느 날 너희의 모습은 그 어느 날 그 어느 날 순수한 미소뿐이네 그 어느 날 그 어느 날 그날로 내가 돌아갈 수 있다면 보고싶은 내 마음은 구름 위에 쓸까 바람 위에 띄울까 그 어느 날 나의 멋진 여인아 probably 또 나를 나 또 이겼어요. 미안하다. 미안하다. 아니야 미안하다. 뭐야 이거.